그거 자동 찾아서 가만히 보이. 가만히 보이고. 뜨거워 민사 뜨거워. 제가 저 영무원분 열심히 하세요. 그게 뭐야? 또 있다. 할아버지 만세. 애기 잡아주세요. 여기가 영업을 시간입니다. 송이 섬이요? 여기 왜 여기 되었나요? 모노레일 탈 거야 안 탈 거야? 불편하니까 타도 괜찮을 것 같은데? 하기만 해도 오 올라간다. 들어갑니다. 오 맞아요. 오 저기 있다 민서. 진짜 웃기다. 뭘? ちなみに過去一番多い曲です。このお客様は朝6時から171回目の前におらし顔がありました。その方にお願いしますが、 눈맞이 봐봐. 민들이가 물어봐. 가까이 가면 안 돼. 눈 이렇게 하면 안 되는 거야. 저렇게 꽉 껴안고 俺は気になって。 그런가 봐. もっと広い方がね、我々知らず。 여기가 유명하잖아. ここの岩の上がシュマイコです。だから 그렇지. 皆さんには攻撃しないですけど、作っておられます。 넘버트 써라. それは普段が触れたとかいう理由だと思います。 민들이가 말해줘. 싸우지 말고 전화. これが日本ジャズの 봐봐 민솔아. あれはお客様にお聞かせ4年前にね 진짜 보니까 어때? 저 엄마 치즈 먹는 거 뭐야? 추워서 여기. 원숭이가 타고 들어가서 얼굴이 좀 보고 있나 봐. 아 뒤에 하나 더 있었네. 막 다 예약하거든.